오늘 날씨만 놓고 보면 계절의 시계가 조금 앞서간 듯합니다. 제주시의 아침 기온은 11도로 어제보다 9도가량이나 높게 출발했고요. 한낮에는 18도까지 올라 평년 기온을 10도 정도 크게 웃돌겠습니다. 당분간 낮 동안은 비교적 포근한 날씨가 이어지겠습니다. 문제는 바람입니다. 산지와 북부 중산간, 추자도를 중심으로 강풍특보가 발효 중인데요. 초속 20에서 25m 이상의 순간 돌풍이 불고 있고 그 밖의 지역에서도 초속 15m 이상으로 강한 바람이 불고 있습니다. 비닐하우스 등 고정이 약한 시설물은 미리 점검해 주셔야겠습니다. 오늘 오전 사이 일부 지역에는 약한 비가 지나겠고요. 늦은 오후부턴 일시적으로 공기질이 탁해지겠습니다. 지역별 기온도 살펴보시면 현재 제주는 15도, 서귀포는 16도를 보이고 있고요. 낮 기온은 고산 17도, 성산 19도까지 오르겠습니다. 바다의 물결은 전 해상에서 최고 3.5m로 높게 일면서 풍랑특보가 발효 중입니다. 항해나 조업하는 선박은 유의하셔야겠습니다. 하늘길도 좋지 않습니다. 제주는 현재 급변풍의 영향으로 항공기운항에 차질이 예상됩니다. 사전에 운항 정보를 꼭 확인하시는 게 좋겠습니다. 주말까지 큰 추위 없이 맑은 하늘이 드러나겠고요. 다음 주 화요일부턴 다시 기온이 큰 폭으로 떨어지겠습니다. 날씨였습니다. 일본을